దీపం నూనె అది దీపం నూనె కాదు, మనకు కొరివి పెట్టే చమురు నూనె. ఇప్పుడు అందరి ఇళ్లలో దీపం వెలిగించడానికి సపరేట్గా దీపం ఆయిల్ అనేది వాడుతున్నారు. ఆ దీపం ఆయిల్ ఎలా తయారవుతుందంటే, మనం తినడానికి వాడేటువంటి మంచి నూనెని తయారు చేసేటప్పుడు ఏర్పడిన మిగిలిన వేస్టేజ్లతో ఈ దీపం నూనె అనేది తయారు చేస్తున్నారు. అతి చౌకగా తయారైనటువంటి ఈ నూనెని వందల రూపాయలకు అమ్మి లబ్ధి పొందుతున్నారు. ఈ నూనెను వాడడం వలన ఇంట్లో శ్వాసకోశ ఇబ్బందులు ఎదురవుతాయి. ఎలా అంటే, అప్పట్లో మంచి నూనెతో దీపం పెట్టడం వల్ల వత్తి కొన మాత్రమే కాలేదు, కానీ దీపం ఆయిల్తో దీపం వెలిగించడం ద్వారా వత్తి మొత్తం అంటుకుపోయి ప్రమిద నల్లగా అవుతుంది. కాబట్టి మనం తినడానికి వాడే మంచి నూనెతోనే దీపం వెలిగించాలి. లేదా సన్ఫ్లవర్ ఆయిల్, పామ్ ఆయిల్ లేదా పల్లీల నూనెతో దీపం వెలిగించడం శ్రేయస్కరం. ఆలయాలకు కూడా వెళ్ళేటప్పుడు మంచి నూనెని మాత్రమే తీసుకెళ్ళండి, దీపం నూనె వద్దు.